ރޯދި ހަދިޔާ ޕެކެޓް ކަނޑާޔާ. ހަދިޔާ ޕެކެޓެއް. ދުވަހުގެ ފަތިހުގެ އިރު އެރުމުގެ ކުރިން ކުޑަކުޑަ ފަޅު ރަށެއްގަ އުޅެމުންދިޔަ ވަރަށް މުސްކުޅި ފުރާގެ މުސްކުޅިންކޮޅަކާ އަދި ދެތިން ޒުވާނެއް މަހަށްދާން ވެގެން ފަތިހު ހޭލާގެން ނިކުންނަން ތައްޔާރުވަމުން އެދަނީ. އާދައިގެ މަތިން އޭރު ދިވެހިން ކައިބޮއެ އުޅެނީ އާއްމުކޮށް ކަނޑުން ބާނާ ކަނޑު މަހާ، ކާއްޓާ، ކަށިކޭލާ މިފަދަ މިފަދަ ތަކެތި. އެ ދުވަހު ފަތިސް ނަމާދު ކޮށްލައިގެން ކެޔޮޅު މީހާޔާ އަދި ކެޔޮޅު މީހާގެ ކައިރީގަ އުޅޭ އެން ކެޔޮޅާ އަދިވެސް ދޯނީގަ އުޅޭ ހަމަ ހައެއްކަ ކުދިން އެއްކޮށްލާފަ، އެ އެންމެން ވެގެން މަޝްވަރާ ކުރުމަށްފަހު އެދުވަހު މަހަށްދާން ވެގެން ކޮންމެއަކަސް ތެދުވެގެން ތައްޔާރުވާން ފަށައި. ބައެއްފަހަރު ވާގޮތެއް މަހަށް ފުރާއިރު މީހުން މަދުވާ މައްސަލަ. އެހެން ނަމަވެސް ހަމަ މި ގުރޫޕަށް ވެސް ކެޔޮޅާއެކު މަހަށްދާން ބެލިއިރުގަ އެއް ކެޔޮޅަކު މަދުވެއްޖެ. އެހެންކަމުން ކެޔޮޅު މީހާ އަދި ޓީމު ވަރަށް ރާވާލާފަ ދެން ރަށުތެރެއިން ހޯދީ އެދުރުބޭ. އެދުރުބެއަކީ މުސްކުޅި ލޯބޯ ކޮށި އެދުރެއް. އެހެން ނަމަވެސް އެދުރުބޭ އެދުވަހު ގެންދަން ނިންމީ އެދުވަހު ކެޔޮޅަކު މަދުވެގެން ބޯހަމަކޮށްލަން ބޮލެއް ގޮތުގަ. ބްރަދަ، ބްރަދަ، ބްރަދަ. އާއްމުކޮށް އޭރު ދިވެހިން ބޮއްކުރާ ހުންނާނީ އެއްގަމަށްލާފަ. ދެން އެދުރުބޭ ގޮވައިގެން ގޮސް އޭރު ހަދާ ގޮތަކީ ވަރަށް ރަނގަޅަށް ކިޔެވެލި ކިޔަވާފަ، ރަނގަޅު އިރުވަރެއް ބަލާފަ އޭރު ބޮއްކުރާ ބާލާނީ. މީ އެޒަމާނުގަ ހަމަ މަހަށްދާން ގެންގުޅުން ކަހަލަ ބޮއްކުރާ. އިންޖީނެއް ނުހުންނާނެ، ރިޔަލެއް ހުންނާނެ. ދެން ހަމަ އެއިންނަ ހުންގާނާ، ހުންގާން ދޫންޏާ، މައްޔާ، ފަލި. މިއެއްޗެހި ހުންނާނީ. މިހިރީ އެޒަމާނުގަ ދިވެހިން ކާންބޯންވެގެން ކުރި މަސައްކަތް ދައްކުވާދޭ އެއް ރަމްޒު. ކޮންމެއަކަސް އެދުވަހު އެދުރުބޭ ވަރަށް ރަނގަޅަށް ކިޔެވެލިގަނޑު ކިޔެވުމަށްފަހު، ދޯނި ވަށައިގެން ހަމަ ރަނގަޅަށް ފެންމަތުރާ ފެން ކިޔަވާ ހަދަން ފަށައި. ދުވަހަކީ އަޅުގަނޑު ކުރިންވެސް ބުނިހެން ވަރަށްވެސް މޫސުން ރީތި ދުވަހެއް. ހަމަ ވަރަށް ރީތި ދުވަހެއް. ދެން އެދުރުބޭ ކިޔަވާ ކިޔެވެލިގަނޑަށް މުޅި ކެޔޮޅުންތައް އެދުވަހު ބަރޯސާވާނީ، އަދި މަސްވެރިކަން ވެސް ބަރޯސާވާނީ ހަމަ އެ ކިޔެވެލިގަނޑަށް. އަދި އެދުރުބޭ ބަލާ އިރުވަރަށް. ކޮންމެއަކަސް އެދުރުބޭ ކިޔެވެލިގަނޑު ކިޔަވާ، ދޯންޏަށް ފެންޖަހާ، ފެންމަތުރާ، ފެން އުނގުޅާ، މި ހުރިހާ ސަކަރާތެއް އެދުވަހު ހަދަމުން އެހެރަ ދަނީ. އަދި ހަމަ ކޮންމެއަކަސް އޭރު ކުރާ ކަމެއް ކިޔެވެލި ކިޔަވާފަ، އޭރު ޖަހާނެ ކާއްޓެއް. އެ ކާށި ނުވަތަ ދޮންރުކު ކުރުނބަލެއް. އެ ކުރުނބާ ޖެހިޖެހޭނުން ޖަހާ ހަމަ އޭރު ފަޅާލާނެ ދޯންޏެއް. އެދުރުބޭ ދެން މި ހަދާ ގޮތަކީ ދޮންރުކު ކުރުނބަލެއް ވެއްޖާ ހަމަ އާއްމުކޮށް އެ ކުރުނބަލުގަ ލިޔެ ކިޔަވާ ހަމަ ފެންމަތުރާ މި ހުރިހާ ކަމެއް ކުރަމުން ގޮސް، ރަނގަޅަށް އިރުވަރު ބަލާފަ ދޯންޏަށް ހަމަ ޖެހިޖެހޭނުން ޖަހާ ފަޅާލާނެ ކާއްޓެއްވިޔަސް ކުރުނބަލެއްވިޔަސް. މިހާރު ތި ފެންނަނީ އެ މަންޒަރު. އަދި އެ ކުރުނބަލުގެ ފެން ހަމަ އެ ދޯނި ވަށާގެން އަޅާނެ. މީ އެވޭލާ ޒަމާނުގަ ދިވެހިން އޭރު ކޮށްއުޅުނު ކަންކަން. ކޮންމެއަކަސް މިހިސާބަށް ދިޔުމަށްފަހު އެދުރުބޭ އަންގާނެ، މިހިސާބުން ބޮއްކުރާ ބާލަންވިއްޔޭ، މޫސުން ރަނގަޅޭ، އިރުވަރު ވަރަށް ރަނގަޅޭ. އެހެންވީމަ އެހިސާބުން ދުންކިބާ ބަހައްޓާފަ އެންމެން ވެގެން ބޮއްކުރަލުގަ ހިފާނެ. އެވަގުތު އެދުރުބޭ ހަމަ ރަނގަޅަށް ކިޔަވަމުންދާނެ. އެއީ އެދުވަހުގެ މަސްވެރިކަމަށް ހަމަ ކިޔަވާ ކިޔެވުން. އަނބާ ކިޔާފަ، އަހާ ކިޔާފަ، ހަމަ ބޮއްކުރާ ބާލަމުންދާ މަންޒަރު ތި ފެންނަނީ. އެއީ އޭރުގަ ދިވެހިންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދައްކުވައިދޭ އަނބާއެއް. އަހާ، ހޮއި. އަދި ހުރިހާ ކެޔޮޅުންނާ އަދި އެދުރުބޭ ވެސް ގޮވައިގެން އެމީހުން އެދުވަހު މަހަށް ފުރުމަށްޓަކާ ބޮއްކުރާ ބާލައިގެން ބޮއްކުރައަށް އަރާނެ. ބޮއްކުރައަށް އަރާފަ ބޮއްކުރާގަ ހުންނަ ރިޔާ ނިގުޅާލައިގެން ރަނގަޅަށް ވައި އަޅުވާލުމަށްފަހު އެމީހުން ދުއްވަމުން ދާނީ މަސްއައިން ހޯދަން. އެދުރުބެއަކީ ވަރަށް ހާލުދެރަ އެދުރުބެ. އެހެންވީމަ އެދުރުބެ އެރުވުމަށްޓަކާ ހަމަ ވަރަށް މަސައްކަތުން ކޮންމެއަކަސް މިވެރިން އެދުރުބެ އެރުވީ. އެދުރުބޭގެ ބަލިހާލައިގެން އެދުރުބެއަށް ހަމަ އުޅެވޭނެ ވެސް ވަރެއް ނޫން. އެހެން ނަމަވެސް ކެޔޮޅުބޭ ނެތީމަ ހަމަ އިތުރު ކެޔޮޅެއް ނެތީމަ ހަމަ ވާ ގޮތް މި. ތުއްތީދިބެޔަށް ކިހިނެއް މި ހެދީ؟ ހަމަ ބާލަންތާގަ. ކޮންމެއަކަސް ކެޔޮޅުންނާ އެދުރުބޭ ދޯންޏަށް އަރައިގެން ދެން ބަލާނީ މަސްއައިނެއް ފެނޭތޯ. ކުދިން ވަރަށް ރަނގަޅަށް ބަލާތި. އޭރު ދުރުމިއެއް ނުހުންނާނެ، އައިނެއް ނުހުންނާނެ. މަސްއައިން ދުރު ހޯދުމަށްޓަކާ އެ ހަދާގޮތް ފެންނާނެ. ލޯމަތީގަ ނުވަތަ ލޯ ދަށުގަ އަތްއަޅާލާފަ އެ ބަލަނީ ދުރު ބަލަން ވެގެން ހަދާ ގޮތެއް އެއީ އަސްލު. އެ ވެދާނެ އިރުގެ ހިޔަނި މި ފޮރުވުމަށްޓަކާ އެހެންނޫނީ އަލި ލޯ ރައްކާކުރުމަށްޓަކާ ދުރު ބަލަން ވެގެން ހަދާ ގޮތެއް. ކޮންމެއަކަސް މާކެޔޮޅާ ކެޔޮޅު މީހާ އެދުވަހު ވަރަށް ބަލައިގެން އެދުވަހުގެ ރަނގަޅު މަސްއައިނެއް ހަމަ ހޯދަމުން ދާ މަންޒަރު ފެންނަނީ. ކޮންމެއަކަސް ދުވަހަކީ ހަމަ މޫސުން ރަނގަޅު، ކަނޑު މަޑު، ހަމަ ތެޔޮ ފާނަ ލާފަ އޮތް ދުވަހެއް. ކެޔޮޅުންނާއެކު ބޮއްކުރާ އެހެރަ ދަނީ ދުއްވަމުން. ވަރަށް ރީތިކޮށް ހަމަ އެހެރަ ދަނީ ދޯނި ދުއްވަމުން. ދުވަމުންދާ ދޯނީގެ ދެފަރާތުން ފެން ކަފަމުން ދާއިރު ކެޔޮޅު މީހާ އެދަނީ ހަމަ ހުއްޓާ ނުލާ މަސްއައިން ހޯދަމުން. އަދި އެދުރުބޭގެ ކިޔެވެލި، އެ ކިޔެވެއްޔަށް ހަމަ އެއްވެސް ކަހަލަ ހުއްޓުމެއް ނައިސް އެދުރުބޭ ދާނީ ކިޔެވެލި ކިޔަމުން. އަނބާ ކިޔާފަ ފަލި ޖަހާނެ. ވައިމަޑިއްޔާ ދެފަރާތުން ފެނުގަ ފަލި އަޅުވާ ބާރަށް ޖަހަމުން ގެންދާނެ. ކޮންމެއަކަސް ދޯނި ކުރީގަ ހުރި ކެޔޮޅު މީހާ އެދަނީ މަސްއައިން ބަލަމުން. ދޯނި ތެރޭގަ ހޭބޯ ނާރާ އެއުޅެނީ ހަމަ ކެޔޮޅުންތަކާ އެދުރުބޭ. އެދުރުބޭގެ ދުންކިބާ އިތުރަށް ވަރުގަދަ ކުރާނެ އެއީ ހަމަ މަސްއައިން ހޯދަން ވެގެން. ކެޔޮޅު މީހާ ގޮވާއަޑު އިވެނީ މަސްއައިން ކޮންމެސް ވަރަކަށް ފެންނަނީ ކަންނޭނގެ. އެހެން ނަމަވެސް އެ ދުވަހަކީ މާ މަސްވެރިކަން ރަނގަޅު ދުވަހެއް ނޫން. މަހާ އެހާ ވާކަހަލަ ދުވަހެއް ނޫން. އެހެންވީމާ ކެޔޮޅުންނަކަށް އެދުވަހު އެހާ އަވަހަކަށް އަދި މިކަން ވާނެހެންނެއް ހިއެއް ނުވޭ. އެދުރުބޭގެ ކިޔެވެލިގަނޑުން ކޮންމެ ކުއްޖަކަށް، ކޮންމެ ކުއްޖެއްގެ ބޮލަށް ފެން އަޅާ، އެދުރުބޭ ކިޔަވާ ކިޔެވެލިގަނޑުން ހަމަ މުޅި ދޯނީގަ ފެންމަތުރަމުން ދާ މަންޒަރު ތިކުދިންނަށް ފެންނާނެ. އޭރު މަސްބޭނުމަށްޓަކާ މިވެރިން ހަދާ ގޮތަކީ ބޮޑު އެންގަނޑެއް. އެޔަށްވެސް އެދުރުބޭ ލައްވާ ކިޔަވާނެ. އެ ދެން ހަމަ ކިޔެވީމަ އޭގެން ރަނގަޅު މަސްވެރިކަމެއް ލިބޭތޯ ހަމަ ކުރަމުންދާ ކަމެއް. ކޮންމެއަކަސް މަސްވެރިކަމަށްޓަކާ އެންގަނޑަށް ވެސް ކިޔަވައިފި. އެންގަނޑަށް ކިޔެވުމަށްފަހު މިހާރު އެ ތައްޔާރުވަނީ ހަމަ މަސް ބޭނުމަށްޓަކާ. އެއްގޮތަކަށް ވެސް އެދުވަހު މަހަކާ ނުވި، މަހެއް ފެންނަ ގޮތެއް ނުވި. ވައްޓު. ސޭނާ، ދިޔާ ވައްޓާލަބަލަ އެ ފަރާތަށް. ކަމާނު، އެ ފަރާތުން ގެނެބަލަ. ވަރަށް ގިނައިރު ދުއްވައިގެން ވެސް އެދުވަހު މަސްއައިނެއް ފެންނަ ގޮތެއް ނުވި. އިތުރަށް ދޯނި އަނބުރާ، ދޯނި ދުއްވާ، ހަމަ މަސްއައިނެއް ހޯދުމުގެ މަސައްކަތް ކެޔޮޅާ އަދި ކެޔޮޅުގެ ޓީމު އެދަނީ ކުރަމުން. ދެން މީގަ ކޮންމެއަކަސް ގޯސްވާނެ އެދުރުބޭ. އުޅޭ މަހަކާ ނުވޭ ހަމަ. އާދޭސް ކުރުމަށް މި ބުނީ އެންމެ ފަހުގެ އެތިފަހަރު ހަދާނެތީ ބަލި. ފެންކޮޅެއް މަތުރާލާ، މަސްފުޅިއެއް ކާތާލާ، މޫދަށް ފުންމާލަންވީތަ؟ ޖަހާލާނެ ބިހެއް. ވާނެ ގޮތެއް ނޭނގެ. މަސްފުޅި ތަޅާ ތަޅާ އަލިފާން ނިވާލާނެ. އަލީގެ ކުޑަކުޑަ ކަމެއް އުޅޭތީ ސަކަރާތްވެގެން އުޅެނީ. އަލީ ފެންނުވަރާތީ އައިސަ. ކޮބާ ތިކުދިންނަށް މިހާރު ފެނިގެން އެދަނީ އެދުރުބޭ ގޯސްވިތަން. އެދުރުބޭ ގޯސްވީ ހަގީގަތުގަ މަސްއައިނެއް ނުފެނުނީމަ. ދެން މަސްއައިން ނުފެނުނީމަ އެދުރުބޭ ގޯސްވާނެތާ. އެހެންކަމުން އެދުރުބޭ އިތުރަށް ކިޔަވާފަ ދޯންޏަށް ބިސް ޖަހާ ފެން ޖަހާ މި ހުރިހާ ކަމެއް ކޮށްގެން ވެސް ދެން މިހާރު މި ބަލަނީ އެވެރިންނަށް އެ ބާނަން އައި މަސް ފެނޭތޯ. މިހާރު ތި ފެންނަނީ އައިނެއްކަމަށް ހީކޮށް، އައިނަކަށް އަރައިގެން ދޮށި އަޅަން އުޅޭ މަންޒަރު. ކުދިން ކުޑަކޮށް ދުރަށް ޖެހިލާތި، މި އެދުރުބޭ ބިސް އުކުމާ، ހަދިޔާ އުކުމާ، މިކަހަލަ ކިތަންމެ ކަމެއް ހިނގާނެ. މިހާރު ތި ފެންނަނީ މަސް އައިނެއްކަމަށް ހީކޮށް، މަސް ބާނަން އުޅޭތަން. އެހެންނަމަވެސް މަސް އައިނެއް ނޫންހެން ހީވަނީ. މަހަކާ ނުވޭ، މަހަކާ ނުވޭ. މަސް އައިނަކާ ނުވި، ކުއްލިއަކަށް މާ ދުރުން ބުރަފެން ހިއްކާލާފަ އަންނަ އެއްޗެއްގެ ހިޔަނި ކެޔޮޅަށް ފެނިގެން ކެޔޮޅު މީހާ ތެޅި ފޮޅެން ފަށައިފި. ކެޔޮޅު މީހާ ފެނިގެން ދައްކަމުން އެދަނީ އެދުރުބެއަށް ވެސް ފެނިއްޖެ. މީ މަސް އައިނެއް ނޫން. ބޮޑު ސިންގާ އުރަފަތެއް ހިއްކާލާފަ އަންނަ ބޮޑު މަހެއް. ބޮޑު މަހެއް. މަސް އައިނެއް ނޫން، ބޮޑު މަހެއް. ކުއްލިއަކަށް އެދުރުބޭ ތެދުވެއްޖެ. މިހާރު އެދުރުބޭ ފަޔަކަށް ވެސް ތަދެއް ނުވޭ، އަރިކައްޓަކަށް ވެސް ތަދެއް ނުވޭ. އެދުރުބޭ ހަމަ މިހިރީ ހެލިފެލިވެ އުޅެން ފެށި. ކުއްލިއަކަށް މޮންގާ ބަދަލުކޮށްލާ، ރިޔާ ވެސް ކުޑަކޮށް ފައްޖަހާލާފަ. މިހާރު ކުއްލިއަކަށް ފަލިޖަހަން ފެށީ. ބޮޑުމަހާ ދިމާލަށް. ދޯނި ވަށާ ބޮޑުމަސް ހަމަ ބުރެއް ޖަހާލުމާއެކު މި ފެންނަނީ ކެޔޮޅުމީހާ އެންގަނޑު އެދުރުބޭ އަތަށް ދިއްކޮށްލިތަން. އަދި އެދުރުބޭ އެ އެންގަނޑަށް ކިޔަވާ މަންޒަރު. މިހާރު ތި ފެންނަނީ އެދުރުބޭ އެންގަނޑަށް ކިޔަވާތަން. އަދި ކިޔަވާ ނިމުމަށްފަހު މާކެޔޮޅު އަތަށް ދީ، މާކެޔޮޅު އެ އެއްލަން ތައްޔާރުވަނީ ބޮޑުމަސް ބޭނުމަށްޓަކާ އެއްކަލަ އެންގަނޑު. ކޮންމެއަކަސް މާކެޔޮޅު ބޯމަތިން ނަގާ އަނބުރާލުމަށްފަހު އެންގަނޑު އެއްލާނެ. ކުދިން ކުޑަކޮށް ދުރަށްޖެހިލާތި، ވަރަށް ބަލާތި އިނގޭ. ވަރަށް ދުރަށް، ވަރަށް ދުރަށް އެއްލާނެ އެންގަނޑު. ކުދިން ސަމާލުވާތި. ކެޔޮޅު ބޯމަތިން ހައެއްކަ ބުރު އަނބުރާ ނަގާ އެއްލާނީ. ވަރަށް ބަލާތި. ދޯނިތައް ބަހައްޓާފަ ބޮޑުމަސް ބާނަން މިހާރު ތައްޔާރުވީ. ކެޔޮޅު އަދި އެދުރު ވަރަށް ރަނގަޅަށް އެންގަނޑަށް ކިޔަވާފަ، އެންގަނޑުގަ ގެންގުޅޭ އަސާގަނޑު ދެފަހަރު ޖަހާފަ މިހާރު އެއުޅެނީ އެއްލަން. ކޮންމެއަކަސް އެދުރުބޭ އެއްލާ އެންގަނޑަކީ ކިޔަވާފަ އެންގަނޑެއް. ސަމާލުވާތި. ބޯމަތިން އަނބުރާ އެއްލާނެ، އެއްލާ ދިމާލެއް ނޭނގޭނެ. ކުދިން ކުޑަކޮށް ސަމާލުވާތި. ކެޔޮޅު މީހާ ބޯމަތިން ނަގާ އަނބުރާ އެއްލި. ކެޔޮޅު މީހާ ވެސް ވެއްޓުނީ މޫދަށް. ހަމަ އެއާއެކު ކެޔޮޅު މީހާ ދޯންޏަށް އަރާފި. ބޮޑުމަސް ބޭނުމަށްޓަކާ އެއްލި އެންގަނޑުގަ ހަމަ އެއްވެސް އަސަރެއް ނެތް. އެއްވެސް އަސަރެއް ނެތް. އާއްމުކޮށް އެދުރުން އޭރު ހަމަ ކިޔަވާނެ. ކިޔަވާފަ އެއްލާ އަދި ކިޔަވާފަ ދޯންޏަށް ފެން ކިޔަވާ ހުރިހާ ކަމެއް ކުރާނެ. ބޮޑުމަސް އެ ދިޔައީ އެންގަނޑު ކައިރިން ހަމަ މަސް ބަލާލާ ދިޔައީ. މަސް ބަލާލާ ދިޔައީ. އެއްވެސް ވަރަކަށް ނުކައި. ކުދިންނޭ، މިހިސާބުން ވަރަށް ނުރައްކާތެރި ހާދިސާއެއް ހިނގާނެ ބޮޑުމަސް ބޭނުމާ އެދޭތެރޭގަ. އާއްމުކޮށް އޭރު ގަބުރު ތިލަވާ ވާހަކަ ތިކުދިންވެސް އަޑުއަހާނެ. ބޮޑުމަސް ނުބޭނި އެދާ ދޭތެރޭގަ ހަމަ ގަބުރު ތިލަވާނެ. ވަރަށް ނުރައްކާ ހިސާބަކަށް ދާނެ. އަނެއްކާވެސް އެއްކަލަ އެއްލި އެންގަނޑު ދަމާފަ ދޯންޏަށް ނަގާފަ ދެވަނަ ފަހަރަށް އެދުރުބޭ ލައްވާ ކިޔަވަމުންދާ މަންޒަރު މިހާރު ތިކުދިންނަށް ތި ފެންނަނީ. ބޮޑުމަސް ބޭނުމަށްޓަކާ އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ކިޔަވަމުންދާ. އެދުރުބޭގެ ކިޔެވެލިގަނޑު އަޑު އިވެނީ. އެދުރުބޭ ކިޔަވާފަ ދިން ކުރުނބާ ކެޔޮޅު މީހާ ކައިރީގަ ދޯނި ތެރެއަށް ޖަހާފައޭ ބުނީމަ ޖެހީ މޫދަށް. މިހެންވީމަކާ އަދި ބޮޑުމަހެއް ނުގަންނާނެ. ކޮންމެއަކަސް ތިންވަނަ ކުރުނބަލަށް އެދުރުބޭ ކިޔަވަމުން އެދަނީ އަނެއްކާވެސް. ކިޔަވާފަ އެދިނީ ކެޔޮޅު. އައްދޯއި. މިފަހަރު ކާމިޔާބު. ކޮންމެއަކަސް ކިޔެވި ކުރުނބާ ދޯނި ތެރެއަށް އެ ފަޅާލި. އަދި އެންގަނޑަށް އަނެއްކާވެސް ކިޔަވާފަ އެއްލަން މި ތައްޔާރުވަނީ. ކުދިން ވަރަށް ސަމާލުވާތި. އެންގަނޑަށް ކިޔަވާ، އެންގަނޑަށް ކިޔަވާފަ އަނެއްކާވެސް އެއްލަނީ. ކުދިން ބަލާތި. އަބުރު އަނބުރާބާ. އެއްލި. އެއްލާފި. ފެންގަނޑު އެއްލާފި އޮތީ. ކުދިން ބަލާތި. ހަމަ އެއްގޮތަކަށް ވެސް ތަޅައެއް ނުލާ. ބޮޑު މަސް ހަމަ އެއްގަނޑާ ދިމާލަށް މަސް ދަނީ. ރަނގަޅެއް ނޫން އެދުރުބޭގެ އަދިވެސް މި ކިޔެވެއްޔެއް. އެހެންނޫނީ މި އެއްގަނޑު ވެސް ރަނގަޅެއް ނޫން. ހަމަ އެއްގޮތަކަށް ތަޅައެއް ނުލާ، އެއްގޮތަކަށް ވެސް. ކިހިނެއް ތި ހަދަނީ؟ ހާދަ ރާގެއް ތީގަ ތީނަ ގެނެއްސަ. އޮޑިއަށް ބާނާ ހުރިހާ މަހާ. ފާރުވެރި މޫދަށް، މޫދަށް ފާރުވެރި. ކޮބާ، މިފަހަރު ވެސް ހަމަ އެއްގޮތަކަށް ވެސް ބޮޑު މަސް ތަޅައެއް ނުލި. ކޮންމެއަކަސް އެދުރުބޭ މޫދަށް ވެއްޓިއްޖެ. އެދުރުބޭ މޫދަށް ވެއްޓުނީ މި ވަރަށް ގޯސްވި ހަގީގަތުގަ. އެދުރުބޭ މޫދަށް ވެއްޓުމަކީ ވަރަށް ހަމަ ދެރަ ކަމެއް ހަގީގަތުގަ. ކުރިން ވެސް ބުނިހެން ގަބުރު ތިލަވާ ކަމެއް. އެދުރުބޭ މޫދަށް ވެއްޓި މި ހިސާބަށް ދިޔާމަ ދެން ގަބުރުތަކާ އެއްޗިހި ތިލަވެ، ގަބުރުތައް ދޯންޏަށް އަރާ ހިސާބަށް ދާނެ. މި ދެން އިހުޒަމާނުގަ އޭރު ކަނޑުމަތީ ތަޅާނެ. އެ ކަންކަން ހިނގާނީ އެކަހަލަ ގޮތަކަށް. ކުޑަކޮށް މޫސުން ވެސް ގޯސް ވަމުން އެ ދަނީ، ކަނޑު ވެސް ގަދަ. އެދުރުބެއާ އެދުރުބޭގެ އެކުވެރިޔާއާ އެއްކޮށް ހަމަ މޫދު ތެރެއަށް. މޫދަށް ވެއްޓިއްޖެ. ދުންކިބާ ދޫވެއްޖެ. ގަބުރުތައް އެހެރީ ތިލަވަނީ. އެދުރުބޭގެ ކިޔެވެލިގަނޑު ރަނގަޅު ކުރަންޖެހޭ. ކޮންމެއަކަސް ދެވަނަ ފަހަރު އެ ދިޔައީ ބޮޑު މަސް ހަމަ އަޅާވެސް ނުލާ. އެއްވެސް ވަރަކަށް އަޅާނުލާ ބޮޑު މަސް އެ ދިޔައީ. މި ހިސާބުން ކޮންމެއަކަސް މޫސުން ވަރަށް ގޯސް. އަދި އުޑުމަތިވެސް ބަނަވެއްޖެ. ކަނޑު އެހާ ގަދަ. މަޑުމަޑުން މިސްރާބު މިދަނީ ގޯސްވަމުން. އެދުރުބޭ ކިޔެވެލިގަނޑު އިތުރަށް ރަނގަޅުކޮށް، ދުންކިބާގެ ދުން އިތުރަށް އެހެރީ ރަނގަޅުކޮށް. ކުދިންނޭ ބަލާތި، ގަބުރުތަކާ އެއްޗިހި ހަމަ އުޅޭނެ ވަރަށް ބޮޑަށް މިގަޑީ ތިލަވެގެން. ހަމަ އެކަށީގެންވޭ ކުއްޖަކު ދުވެ ދިޔުން ވެސް އިނގޭ. ވަރަށް ބަލާތި. ގަބުރުތައް ތިލަވެގެން އެ އަންނަ ގޮތަށް އައިސް ހަމަ އެދުރުބޭމެންނަށް ހަމަލާއެއް ނުދީފިޔާ ކިތަންމެހާސް ރަނގަޅު. ކުދިން ދުރަށް ޖެހިލާ ތިބޭތި. މިހާރު ތިކުދިންނަށް ފެންނާނެ ގަބުރުތައް ހަމަ އަންނަމުންދާ މަންޒަރު މަޑުމަޑުން ދޯންޏާ ދިމާލަށް. ވަރަށް ނުރައްކާވީމަ މި ހިސާބަށް ދާނީ. ގަބުރުތައް ތިލަވަމުން އެދަނީ. ބޮޑު މަހެއް ނެތް. ގަބުރުތައް ތިލަވެއްޖެ. ގަބުރުތައް ވަށައިގެން، ދޯނި ވަށައިގެން އެދަނީ ހަރަކާތްތެރިވަމުން. ވަރަށް ނުރައްކާތެރި ގަބުރެއް ހަމަ އެރިތަނާހެން ދުންކިބާޔާ އެއްކޮށް އެދުރުބޭގެ އެންމެ އަރިސް ކެޔޮޅު މީހާ ވެއްޓިއްޖެ. ވަރަށް ނުރައްކާ. ކޮންމެއަކަސް ހަމަ ދޯނި ތެރޭގަ ރޯވެ ހިސާބަށް ކަންކަން ހިނގާ ގޮތެއް. ގަބުރުތައް ވަށައިގެން އެރިގަޑީގެ އެދުރުބޭ އެކަނި ހަމަ އިނީ ކިޔަވާލަ ކިޔަވާލަ. އެހެން އެންމެން ބިރުން ދޯނިން ފުންމާލައިގެން އެއްބަޔަކު ވެއްޓިގެން ދިޔައީ. ކޮންމެއަކަސް އެދުރުބެއަކީ ދެން އެދުރުބެ، އެދުރުބެ ބިރެއް ނުގަންނާނެ އެހާ ބޮޑަކަށް. ކޮންމެއަކަސް ގަބުރުތައް ފައްސަމުން އެދަނީ. އެދުރުބޭގެ ކިޔެވެލީގެ ވަރުގަދަކަން މިހާރު ކުދިންނަށް ފެންނާނެ. ކިރިޔާ ކޭނެ. މީނެ ބާދާ ކަރާ ތޮއްތީ ތިބޭ ކަނެ. ވާނީ އެއްޗެއް. އަލާ! ގަބުރުތައް އަރާ ދޯނީގަ ވެސް ތިބެނީ، ހުންގާނަށް ވެސް އަރަނީ، ވަރަށް ނުރައްކާ. ދެން ކޮންމެއަކަސް ކެޔޮޅު މީހާ ޒަހަމްވެފަ ހެރީ، އާ ކެޔޮޅެއް މިހާރު ހެރީ މާ ކެޔޮޅަށް ނިކުމެފަ. ބޮޑު ކެޔޮޅު މީހާ ކޮންމެއަކަސް ޒަހަމްވެއްޖެ ދެން. ދުންކިބާ ވެއްޓި، ދެތިން ތަނެއް ފިހި، ވަރަށް ނުރައްކާ ދެން. މަޑުމަޑުން ގަބުރުތައް ދުރަށްލަނީއޭ، މަޑުމަޑުން ގަބުރުތައް ދުރަށްލާ ފައްސާލަނީއޭ. އެދުރުބޭ ކިޔަވާ ހުރިހާ ގަބުރެއް ފައްސާލި. ގަބުރުތައް ފައްސާލި. ދެނެއް ގަބުރެއް ކައިރިއެއް ނުވާނެ. މީ އަދި ޕާޕަލް ކުލައިގެ ގަބުރެއް. ކޮންމެއަކަސް ކިޔަވަމުން ކިޔަވަމުން ގޮއްސަ އެދުރުބޭ ކިޔެވުންގަނޑު ވަރުގަދަކޮށް، ދޯނީގަ ތިބި މީހުން ބޮލަށް ވެސް ފެން ކިޔަވާ ފެންޖާ. މިހާ ހިސާބުން ދެން އެދުރުބޭގެ އެންމެ ފަހު ކިޔެވުންގަނޑެއް ކިޔަވަނީ މަސް ގަތިއްޔާ ގަތި، ނުގަތިއްޔާ ނުގަތި. މުޅިން އާ އެންގަނޑެއް، މުޅިން އާ އެންގަނޑެއް ނަގާ. ކޮންމެއަކަސް މާކެޔޮޅު މީހާގެ ބޮޑު ދަބަހުން ނެގި ބޮޑު ވަދު. މި ވަދަށް ކިޔާނީ ބޮޑު ވަދު. މާކެޔޮޅު މީހާގެ ބޮޑު ދަބަހުން ނެގި ބޮޑު ވަދަށް ކިޔަވަން ފަށާފި. އެދުރުބޭގެ ކިޔެވުންގަނޑު ދެތާހަކަށް ބަހާލައިގެން އިތުރަށް މުޅިން އާ ކިޔެވުންގަނޑެއް ކިޔަވާ އާ ދުންގަނޑެއް ތައްޔާރު ކުރަން ފަށާފި. ވަރަށް ދުރުން ބޮޑުމަސް ހަމަ އުޅޭތަން ފެންނަމުން އެ ދަނީ. ތިކުދިންނަށް ފެންނާނެ. ބޮޑުމަސް ހަމަ ހިއްކާލާފައި އޮތީ. އެހެންނަމަވެސް މި ކެޔޮޅުންގެ މަސައްކަތުން ބޮޑުމަސް ބޭނޭނެ އިނގޭ. ނަގާފައި ބޮޑު ވަދަށް ކިޔަވާ ރަނގަޅަށް ފެންޖަހާ ފެންވަތުރާ. މިހާރު އެދަނީ އެންމެ ފަހު ކިޔެވުންގަނޑު ކިޔަވަމުން. މި މާތިވޭތޯ މި ހަދާ މި ކުރަހަން ސާދު ސާދު ހައްސާދު ހައްސާދު ގަދަކަމުން ގަދަ ގަދަކަމުން ގަދަ. ނުގަންނައޭ، ގަންނައޭ ކިޔާވަރަށް. އަނެއް ނޭނގޭނެ. ކޮބާ އެދުރުބޭގެ ކިޔެވުމުގެ އަޑު ދެންމެ އިވުންދޯ؟ ވަރަށް ރަނގަޅަށް ކިޔަވާފަ މިފަހަރު އެއްލަނީ. ހިބަރު ވަދެއް ނޫން މީ. މި ހަމަ ސީދާ މަސްވަދެއް. އެދުރުބޭ ވަރަށް ރަނގަޅަށް ބޮޑު ވަދަށް ކިޔެވުމަށްފަހު، މާކެޔޮޅު މީހާޔަށާ ކެޔޮޅު ކުދިންނަށް ފެންދެނީ ދޮންރުކު ދޮންކުރުނބާގެ ފެން އެ ބޯލި. މިފަހަރު ހައްޓަށް ބާރުލާފަ އިތުރު ވަރުގަދަކަމެއް ކެޔޮޅުންނަށް ލިބިފަ ތިބޭނީ. މާކެޔޮޅު މީހާ ތައްޔާރުވަނީ އަނެއްކާވެސް އެންގަނޑު ނަގާ އެއްލަން. ދޭން ނުކެރޭނެ މި ނުގަނޭ ގޮތަކަށް. ކޮބާ މަސް ތިލަވެއްޖެ. ކެޔޮޅު މީހާ މަސް ދައްކާނެ މިހާރު. ކެޔޮޅަށް މިހާރު މަސް ފެންނާނެ. ބޮޑު މަސް ތިލަވަމުން އަންނަ ތަން. މިހާރު ކެޔޮޅު މީހާ އެހެރީ ނަނުގަ ހަމަ ރަނގަޅަށް ހިފައިގެން މިފަހަރު މަސް ބާނަން ވެގެން އިނގޭ. ވަރަށް ބޮޑު މަހެއް. އެއާ ގޮތަށް އައިސް ހަމަ އެންގަނޑު ނަގާ ދިރުވާލާ. އަނގަ ތެރެއަށް ހަމަ އެއްކޮށް އެންގަނޑު ކާލައިގެން އެހެރީ ދަނީ ބޮޑު މަސް، އެހެރީ ދަނީ. ކެޔޮޅު މީހާ އެހެރީ. މާ ކެޔޮޅު މީހާޔާ، ކެޔޮޅު މީހާޔާ ދެ ކެޔޮޅު ހިފަހައްޓާލައިގެން ހުރީ ނަނުގަ. ބޮޑު މަސް ކާލައިގެން ދަނީ. ބޮޑު މަސް ކާލައިގެން ވަރަށް ބާރަށް ދުވާނެ. ވަރަށް ބޮޑަށް ސަމާލުވާތި ކުދިން. ބޮޑު މަސް އެންގަނޑު ދޫކޮށްލި. އެންގަނޑު ދޫކޮށްލި. ބޮޑު މަހަކީ ކޮންމެ ކޮންމެ ބުޅިއެއް، ކޮންމެ ކޮންމެ އެންގަނޑެއް. މަހެއްގަ ގަންނާނެ އެއްޗެއް ނޫން. ހަގީގަތުގަ ކޮންމެ މަހަކަށްވެސް ބުޅިއެއް، ވަކި ވައްތަރެއްގެ ބުޅިއެއް ހުންނާނެ ނޫނީ ވަދެއް. ކަމަކު ނުދޭ. މި ވަދަކުން ނުއެ ބޭނޭނެ ކެޔޮޅާ. މި ވަދަކުން ނުބޭނޭނެ. ތީ ބޮޑުމަސް ބާނާ ބުޅިއެއް ނޫން. އަހިފަތުން ތަޅަނީ. އެނގަޑު ވަދާގެން ތަޅާބަ ދުންއަޅާބަ. އަލިބެ ނޭނގޭ މި ހަދާން އުޅޭ އެއްޗެއް މި. ކޮބާ ބުޅި ބަދަލުކޮށްފި. މާކެޔޮޅު މީހާ ބުޅި ބަދަލުކޮށްފި. މިފަހަރު އެއަށްލަނީ ރަނގަޅު ބުޅި. ކޮންމެއަކަސް ކެޔޮޅު މީހާ ހަނދާން ނެތިގެން ލެވުނީ ނުބައި ވަދެއް. ވަދެއް ނޫން، ބުޅި ނުބައި. ބުޅީގަނޑެއް ކަނަފަތެއް. މިފަހަރު މާކެޔޮޅު މީހާ ރަނގަޅަށް ބުޅި ބަދަލުކޮށްލާފަ އަނެއްކާސް އެދުރުބޭ ލައްވާ ހެރި ކިޔަވާލަން. ރަނގަޅަށް ފެނާ މުށާ މަކުރާލަނީ. ކުދިންނޭ ބަލާތި، ބޮޑުމަސް ގަނެގެން ވަރަށް ބާރަށް ދާނެ. ބޮޑުމަސް ދާގަޑީގަ ވަރަށް ބޮޑަށް ސަމާލުވާތި ތިކުދިން. ކެޔޮޅު މީހާ އެދުރުބޭ ކިޔެވި އެނގަނޑު ނަގާ އެއްލި ބޯމަތި. ކޮބާ ކަނޑޭ؟ އެއޮތީ އެއްލާ. ކުދިންނޭ ބަލައްޗޭ އިނގޭ. ބޮޑުމަސް ދާގަޑިއަށް ވަރަށް ނުރައްކާވާނެ. ދެން އެނގަޑު އެއްލާފަ ކޮންމެއަކަސް އެދުރުބޭ ޖެހޭނެ ހަމަ ކިޔަވަން ގަދަޔަށް. މީގަ އޮންނާނެ އެދުރުބޭގެ ހިތްވަރު. އެދުރުބޭ ކިޔެވި ކިޔެވެއްޔަކަށް ހަމަ މި ބޮޑުމަސް ބޭނޭނެ ކޮންމެއަކަސް އިނގޭ. މިފަހަރު ބޮޑުމަސް ހަމަ ބަނޑުޖަހާލައިގެން އެ އޮތީ އަދި އިނގޭ. އަދި ހަމަ ހިލަމެއް ނެތް. ފަހުގެ ހަތިޔާރު. ކޮބާ އެދުރުބޭ އަނެއްކާސް ތި ކިޔެވުން ރަނގަޅުކޮށްލަން ވޭނު އެނގަޑަށް. ހަމަ ބަލާވެސް ނުލާ. ލާނެ ތި ހަމަ ހީވަނީ އެއްލާފައި އެނގަޑު ގޯހީ. ވަރަށް ބޮޑަށް ސީދާވާނެ. ކުދިންނޭ އެނގަޑު ބަދަލުކޮށްލަންތަ ފެންނަނީ؟ މި އެނގަޑު ކަމަކު ނުދޭ. އެހެންނަމަ މިހާރު ދާނެ. މި މަސް މާބޮޑު ކަންބޮޑުވުމެއް ނެތް. ކޮބާ އެދުރުބޭ ވަރަށް ތަޖުރިބާޔާއެކު އިނގޭ ބޮޑު. އަނެއްކާވެސް އާ އެނގަޑެއް. އާ އެނގަޑެއް ހަދާފި އިނގޭ. ވަރަށް މީރުވާނެހެން ހީވަނީ ބޮޑުމަހަށް. ވަރަށް ރަނގަޅު އެނގަޑެއް. އެދުރުބޭ މި ކިޔެވުންގަނޑު ރަނގަޅު ކުރަން ޖެހޭ އަސްލު އެނގަޑަށް އިނގޭ. ގަންނާނެ ނުގަންނާނެ، ގަންނަ ނުގަންނާނެ. އެ ގަންނަ ނުގަންނަ އަންނާތީ މައްސަލަޔަކީ ފަހަތަށް. ގަންނަ ނުގަންނަ. އެހެންވީމަ ނުގަންނާނެ. އެދުރުބޭ ހަނދާން ނެތި ހުރި އަސްލު ކިޔެވުންތައް ދުވަސްވެގެން. އާ، މިފަހަރު ވަރަށް ރަނގަޅަށް ކިޔަވާ. އެދުރުބޭގެ ފަހުގެ އެތިފަހަރު އެއްލާ، އެއްލާ. އެއޮތީ އެއްލާ. ބޮޑުމަސް އަންނަނީ ތިލަވެގެން ދޯންޏާ ދިމާލަށް. ދޯންޏާ ދިމާލަށް އަންނަނީ. އެނގަޑު އޮތީ ދުރުގަ. ބޮޑުމަހާ. ބޮޑުމަސް ދޯނި ކާލަން ވެގެން އެއުޅެނީ. އެދުރުބޭ ވަރަށް ކިޔަވާފަ ބޮޑުމަހަށް ފުމެލީމަ ބޮޑުމަސް އެ ދިޔައީ. އެދުރުބޭ ކިޔަވާލާ ބޮޑުމަހަށް ފުމެލި ހަމަ އެ ދިޔައީ. އެނގަޑާ ދިމާލަށް އެ ދަނީ ބޮޑުމަސް. ކުދިންނޭ ބަލާތި، އެއޮތީ އެންމެ ފަހުގެ އެނގަޑު. އެދުރުބޭ ބުނީ މިފަހަރު ގަންނާނެ ޔަގީނަށް. ގަންނާނެ، ގަންނާނެ، ގަންނަން ގަންނާނެ ކިޔާ އިންނަނީ އެނގަޑާ ދިމާލަށް އަންނަމުން އަންނަމުން. ރައްސާ، ރައްސާ. އެނގަޑު ކައިރިން، އެނގަޑު ކައިރިން އެ ދިޔަ. ކޮބާ ކުދިންނޭ މި އުތުރު ފަރާތު މަގު، މި މަގު ހަދާލައްޗޭ އިނގޭ. މިތަނުން މަސް ގަނެގެން ދާނެ ކަމަށް ވަނީ. ބާރަށާ ހަނިމާދުއާ ދޭތެރެން ވަރަށް ބާރަށް ބޮޑުމަސް ދާނެ އިނގޭ. މިދިމާލުން، މިދިމާލުން. ބަލަ، ބޮޑުމަސް ގަނެގެން ދާނެ ވަރަށް ބާރަށް. މިދިމާލުން ބާރަށާ ހަނިމާދުއާ ދޭތެރޭ. އެކަ ދެކޮމަންޑޫ ދޭތެރޭ ދާހެން. މިދިމާ ހުސްކޮށްލާތި. މިދިމާލުން ދެފަރާތަށް ޖެހިލާތި. މާލެ ދޭތެރޭ ބުނީމަ ތިޔަ މަޑު މަޑު. އެދުރުބޭ ދެން ވަރަށް ބަލި މީހެއް ކޮންމެއަކަސް. ބަލިމާނެއް ގޮވައިގެން އައިސް މި އުޅެނީ. އެދުރުބޭ އަނެއްކާވެސް ދޯންޏަށް ކިޔަވަން ޖެހިފަ މިއޮތީ. މި އެއްގޮތަކަށްވެސް ބޭނޭ ގޮތެއް ނުވޭ މަސް. ކޮންމެއަކަސް ދުންކިބާ ހިފައިގެން ދޯނި ވަށައިގެން ހަމަ މިއޮތް ކިޔަވަނީ. އެދުރުބޭގެ ބަލި ހާލައިގެން އެދުރުބޭގެ ކެޔޮޅުންކޮޅު ތިއުޅެނީ ގޮވައިގެން. ކޮބާ ބޮޑުމަސް އެބަ ދޭ އެންގަނޑާ ދިމާލަށް އިނގޭ. ބޮޑުމަސް އޭރު ދަނީ އެންގަނޑާ ދިމާލަށް އެދުރުބޭ ކިޔެވި ވަރަކަށް. އެދުރުބޭ ކިޔެވި ވަރަކަށް ކުދިން ބަލައްޗޭ. އެދުރުބޭ ކިޔެވި ވަރަކަށް ބޮޑުމަސް ދާނެ އެންގަނޑާ ދިމާލަށް. އޭރު ދަނީ، އޭރު ދަނީ، އޭރު ދަނީ، އޭރު ދަނީ، އޭރު ދަނީ. މިފަހަރު ބޮޑުމަސް ހަމަ ހީވަނީ އެންގަނޑު ކާލާނެ. އެދުރުބޭ ނަގާ ދޯންޏަށްލާ ކެޔޮޅުންތައް ތައްޔާރުވެލަނީ މިއޮއް. ކެޔޮޅުންތައް ތައްޔާރުވަނީ އެ ބޮޑުމަސް ބާނަން ވެގެން މިފަހަރު. މިއޮތީ ބޮޑުމަސް އެންގަނޑު ކައިރީގަ. އެންގަނޑު ކާލަން އެ ތައްޔާރުވަނީ. ކުދިންނޭ ބަލާތި. މިފަހަރު އެދުރުބޭގެ ކިޔެވެލިގަނޑުން ބޮޑުމަސް އެ ކާލަނީ. އެންގަނޑުގަ ވަސް ބަލާލާ އެންގަނޑު ކާލަނީ އިނގޭ. ބަލައްޗޭ. އެންގަނޑު ކާލަނީ. ކާލަނީ. އެންގަނޑު ކާލަނީ ކުދިންނޭ. ބޮޑުމަސް އެހެރީ ކާލަނީ. މިފަހަރު ބޮޑުމަސް އެ ކާލި، އެ ކާލި، އެ ކާލި. ބުޅި ރަނގަޅަށް އަޅުވަން ލައްކެއް ޖަހާނެ ކެޔޮޅު މީހާ ވަރަށް ވަރުގަދަ ލައްކެއް. އެ ދާގަޑީގެ ލަކި ނުޖެހިއްޖެކާ ބޭޅެ. އެހެރީ ދުއްވައިގަތީ ބޮޑުމަސް. އެހެރީ ދުއްވައިގަތީ ބޮޑުމަސް. ގަނެގެން އަޅުވާލަނީ ކުދިންނޭ ބަލާތި. ވަރުގަދަ ލައްކެއް ޖަހާނެ. އެ އެޅުވި، އެ އެޅުވި، އެ އެޅުވި، އެޅުވި. އެއޮތީ ބޮޑުމަސް ގަނެފަ. މިހާރު ބޮޑުމަސް ގަނެފަ ތިއޮތީ. މިހާރު ބޮޑުމަސް ގަނެފަ. ބޮޑުމަސް ދުވާނެ ވަރަށް ބާރަށް ގަނެގެން ކުދިންނޭ ބަލާތި. ގަނެގެން ހަމަ އެ ދާ ގޮތަށް ދާނެ. ބޮޑުމަސް ދުއްވައިގަންނަނީ. ތިޔަބުނާ މާ ދެކޮޅަށް ތަޅުވާލާފަ. ބޮޑުމަސް ދެކޮޅަށް ތެޅިލާފަ ވަރަށް ބާރަށް ދުއްވައިގަންނާނެ. ވަރަށް ބާރަށް ކެޔޮޅާ ހިފަހައްޓާތި. އަދި ކުދިން ސަމާލުވާތި. އެ ދުވަނީ، އެ ތަޅުވާލަނީ ބޮޑުމަސް އެ ތެޅިގަންނަނީ. ތެޅިގަންނަ މޮނޑީގަ ތިޔަ ބަލައިގެން ކަލޭނެ. ކުޑަކުދިން ސަމާލުވާތި. ދެއަތަށް އަޅުވާލާފަ ދުއްވައިގަންނަނީ އެ ބޮޑުމަސް ވަރަށް ބާރަށް މިފަހަރު ނުއެ ހިފެހެއްޓޭނެ ކެޔޮޅާ ސަމާލުވެގެން ހުންނާތި ނަނާ. ކުއްލިއަކަށް ދާން އެނގޭ ވަރަށް ބަލާތި. ނޭނގެ ހަމަ އަންނަ ގޮތަށް. ދޯނި ވަށައިގެން ބުރެއްޗާ ދުއްވައިގަންނާނެ ވަރަށް ބަލާތި ދާނެ އިރެއް ނޭނގެ. ދުއްވައިގަންނާނެ އިރެއް ނޭނގެ. ދުއްވައިގަންނާނެ އިރެއް ނޭނގެ. އަނެއްމެން ޒުވާން. ކުއްލިއަކަށް ދުއްވައިގަންނާނެ އިނގޭ. ކުއްލިއަކަށް ދޯނި ކައިރިއަށް އައިސް ބޮޑުމަސް ދާނެ އާއްމުކޮށް. ބޮޑުމަހަކީ ދޯނި ކައިރިއަށް އައިސް ދުރަށް ދާ އެއްޗެއް. ދާގަޑީގަ ބަލާތި، ބަލާތި. ވަރަށް ބާރަށް އެ ދަނީ، އެހެރަ ދަނީ، އެހެރަ ދަނީ، އެހެރަ ދަނީ. ވަރަށް އެއްފަހަރަކުން ނުބޭނޭނެ ބޮޑުމަހެއް، އެއްފަހަރަކުން ނުބޭނޭނެ. ވަރަށް އުނދަގޫވާނެ، ވަރަށް ވަރުގަދަވާނެ ބޮޑުމަސް. ބަލާތި، ބަލާތި ކުދިންނޭ، ވަރަށް ބޮޑަށް ބަލާތި. ދާނެ ދިމާލެއް ނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް. ކުދިންނޭ ނިގޫފަތުން ވެސް ޖެހިދާނެ. މީ ބޮޑުމަސް. ބޮޑުމަސް ބަލިކޮށްފި، ވަރަށް ބަލިކޮށްފި. ނާހެއްދި. އަޅެން ނާނެ. އަތުކުމޭ މި އުކަން. މި އަތުމޯ ކީމަކަމޭ ވަޅެއް ނުޖަހާނެ. ކޮބާ ބޮޑުމަސް ވަރަށް ބަލިވެފަ އޮތީ އިނގޭ. ހަމަ އެނބުރެމުން އެނބުރެމުން އަންނާނެ ދޯނި ކައިރިއަށް. ބަލާތި ކުދިން. ބޮޑުމަސް އެއޮތީ ބަލިވެފަ މިހާރު. އާދެ ދޯންޏާ ކައިރިއަށް ކަލޭ ކާލަފާނެ. އެ އަންނަނީ. އައްކޯ ކަލޭ އާދެ މަޑުމަޑުން ކޮއްކޯ. ބޮއްކުރާ ވަށައިގެން މަޑުމަޑުން ދެން މަސް އެނބުރެމުން އެނބުރެމުން އަންނާނެ. ބޮއްކުރާ ވަށައިން މަޑުމަޑުން އެނބުރެމުން އެނބުރެމުން އައިސް ދޯންޏާ ކައިރިވީމަ ކެޔޮޅުންތައް ބޮޑުމަސް ނަގަން އުޅޭނެ އިނގޭ. އެކަމު ނުއެއް ނެގޭނެ އިނގޭ މި މަހެއް. މިހާރު ބޮޑުމަސް އެ ބޭނެނީ ތިކުދިން ބަލާތި ވަރަށް ރަނގަޅަށް. ވަރަށް ބޮޑަށް މަސް ބަލިވެފަ. ވަރަށް ބާރަށް ޖަހާނެ ބޮލުގަ. ބޮލުގަ ހަމަ ޖެހިޖެ، ހަމަ ސިކުނޑި ވަޅުގައި ޖެހި. އެދުރުބޭ ހަމަ ސިކުނޑި ވަޅުގަ ޖަހާފަ ބޮޑުމަސް ބަލިކޮށްލީ. މި ނާއެއް ނުކެރޭނެ ކަލޭނެ. ކޮބާ؟ އެދުރުބޭ ހަމަ ކިޔަވާފަ ބޮޑުމަހުގެ ސިކުނޑީގަ ޖެހި ބަލާ ބަހައްޓާ. އެހިސާބުން ހަމަ އެއްކޮށް ބޮޑުމަސް ބަލިވި. ބަލައިގެން ކުދިންނޭ، ބަލައިގެން، ބަލައިގެން. ބޮޑުމަސް ރަށަށް ގެންދިޔުމަށްޓަކާ އެއްބައި މިހާރު އެއޮތީ އަރުވާފަ ދޯންޏަށް އިނގޭ. އެއްކޮށްނެއް ނޭރުވޭނެ ދޯ. ކޮބާ ރަށަށް ގެންދަން ވެގެން މިހާރު ބޮޑުމަސް އަރުވައިގެން ކެޔޮޅުންތަކާ އެންމެން ބޮޑުމަސް ބާނައިގެން ވަރަށް ކާމިޔާބުކަމާއެކު ބޮޑުމަސް އެ ބޭނި. އަދި އެއަށްފަހު ބޮޑުމަސް ބޮޑުމަސް ހަމަ އެއްކޮށް މަރާލާނެ މިފަހަރު އިނގޭ. އަދިވެސް ކުޑަކޮށް ބޮޑުމަސް ތެޅޭތީވެ ބޮޑުމަސް އެއްކޮށް މަރާލައިގެން ބޮޑުމަސް މިއޮތީ ލޮލާ ދިމާލުގެ ތުތި. އަދަ ގަނަ ގެނެ ގެނެ ގެނެ. އަދިވެސް އެދުރުބޭ ބޮޑުމަހަށް އެރުވޭތޯ އުޅޭ. ބޮޑުމަސް. އެހާލުގަވެސް އެދުރުބޭ ބޮޑުމަސް މައްޗަށް އެރޭތޯ. މިހާރު މަރުވެސް ވެއްޖެ. މީގޮ. މިއޮތީ މީގޮލާ. ކޮބާ ބޮޑުމަސް ހަމަ އެއްކޮށް ބޮލުން ވަކިކޮށްލި ދޯ؟ މި ކަނޑި މުނިއޭ މި އައްކަ ބޭބެ. ކޮބާ އެދުރުބޭ އެއްލާލަނީ މޫދަށް؟ އެދުރުބޭ އެއްލާ. އަދި ކިރިޔާ އެ ވެއްޓުނީ އެދުރުބޭ މޫދަށް. ހަމަ އަސްލަށްވެސް އެދުރު